บายดีพี่น้อง สบายดียามกลางคืน ตอนนี้ฝนก็สิมา เพราะฝน ตอนใกล้จะเที่ยงคืนแล้วพี่น้องเอ้ย หมอลำเรื่องก็จักสิเป็นแนวใดแหละ ตอนนี้วงดนตรีเพิ่นบ่ทันตั้ง ตั้งไว้แต่เวทีพี่น้องเอ้ย สาวแป้ง สำนาเด้อบนกายสิมีปายกายใส่ทาง มื้ออื่นเพิ่นจัดหนักมื้ออื่นนี่ ปีนี้น้อง ปีนี้ได้น้อง มาเบิ่งหมอลำเรื่องพี่น้องเอ้ยนี่ เวทีใหม่ไฟแสงสีนี่แล้ว น่ะมีบ่าวสมจิตเด้อเป็นหลัก บ่อ่อนแอคือคนโง่ บ่ได้สอนหยังเดินหน้าในวงการ บ่ได้ปล่อย คอยมาเสียส่งให้หลานมาได้ดอกแอวลำ ฟ้าฝนบ่เป็นใจ เดี๋ยวนี้นะฝนกำลังสิตก ละแม่เอ้ยแม่ คันบ่ดีอีกสามน้อยอีกสามให้พ่อแม่นั้นคอยฟังแด่ ตาบ่ดังเขา พ่อแม่เอาไปเสียไว้ เขาหนีเบิดแล้วเด้ โปรดเห็นใจนะเด้อป้า สงสารพวกพ่อแม่แถวนี้นะพี่น้องเอ้ย หลักฐานพี่น้องสนใจอยากไปแวะ อยากให้มาทอดไฟ โอ้ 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 ไปถึงหัวเนี่ยแม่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 อยู่เดี๋ยวนี้ โทษอะไร อาจารย์ขายอะไร โอ้บ่ยัง โอ้ยน้องละยาย โอ้ย โอ้ย ผ้าเหลืองแม่มาแม่มา โอ้ โอ้ โอ้ยน้อง โอ้ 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 งานใหญ่ งานใหญ่พี่น้องเอ้ย เดี๋ยวนะ มาตอนใกล้จะเที่ยงคืน พ่อแม่พี่น้อง บ่นำตามเรื่องผู้ข้า ย่านแต่ฝนตกค่ำช่วงเที่ยงคืนนี่แหละเบิ่ง แต่ยังมีหม่องน้องสาวชื่อว่าคำลาและต่ออ้ายเอกมล เป็นลูกของพ่อวันจันทร์ พี่น้องเอ้ย ตั้งแต่ผู้ข้าเกิดได้ใหญ่มา ก็หาเงินหาคำส่งอ้ายเรียน อยู่ในเมืองในวังพุ้นน่ะพี่น้องเอ้ย จักปานใดอ้ายสิจบ ทั้งผู้ข้านี่นะ ก็หาจนว่าอิดว่าลา ขายไฮ่ขายนา ผู้สาวนะ มีอยู่สามสี่คน ไปไส คือว่านักเม็ดอยู่เด้อ ผัวได้บ่ได้มาบ่ เออ แม่ใหญ่สอน ไปหลอกกับผัว ตานางเอ้ย สาวผู้ฟังหนอลำอาย ในหัวใจว่างแล้วบ่คำเอ้ย ลูกบ่หล่อพอสำอาย บ่จองไว้ได้บ่นาง ถ้าน้องสาว ละคันเป็นใจเจ้าว่าง จะอย่างไปเวียงเด้อ หลงละเมอแต่น้องสาว ผู้นั่งฟังนอนลำอาย ผู้นั่งฟังนอนละเมออาย สาวคนงามเจ้ามาฟังลำกับไผน้อ มีไผน้อคนที่มาเป็นคู่ มากับแฟนหรือว่ามากับหมู่ ยังบ่มีคู่หรือว่ามีคนจอง ที่เฝ้ามองมองแล้วก็มอง ส่งสายตามองจนลงฮอดก่อนลำ พ่ออยากโดดเวทีไปเว้านำ มักสาวฟังลำจึงอยากขอเบอร์โทร พูดว่าโลแท้ละน้อหัวใจ เห็นสาวใดก็บ่คือเห็นเพิ่น ออกมาเวทีอ้ายเป็นกระตือกระตือ อยากเว้านำเพิ่นดีผู้สาวคนงาม สาว อนส่ำ ผู้สาวฟังลำมีสูตรแล้วบ่ มีแฟนแล้วบ่ จะขอบอกไว้กัน หากน้องว่างหรือว่าพี่มีสิทธิ์ ขอสมัครเป็นเหตุให้ดูเพียงเพียงเจ้า ฮอดยามเช้าพักวงอ้ายสิมา ฮอดยามนาหยุดวงอ้ายสิแวะ ได้บ่สาวให้สมบอกแม่ หรือเจ้าบ่แคร์เลยผู้บ่าวหมอลำ หัวใจส่ำผู้สาวฟังลำตัวอ้ายบอกว่ามีงานเทื่อหน้าอย่าลืมเด้อสู มาลำส่งคงได้สู่เพิ่นเก็บ เพิ่นละแฟนเขาสู่พี่ อยากโดนเย่เย่ไปนำเจ้า เอาเอิ้นได้เด้อ ยามเธอมีแฮงอาจารย์ เสียงดังคักอีหลีพี่น้องเอ้ย ล่าสุดฝนมาแล้วพี่น้องเอ้ย แตกโคบเลยบาด เอากะเกียมก่อนเนาะพี่น้องเนาะ กะเกียมหลบฝน แตกโคบโลดบาดนี้ เอ้า ฝนมาแล้วพี่น้องเอ้ย เอาเงียบกับพี่น้อง ย่านมันบ่ทัน ฝนมาแล้ว ฝนมาแล้ว แตกโคบโลดบาดนี้ ไปลี้ห่มซะก่อน ฝนเซาจังว่าใหม่ กำลังม่วนเนาะ ฝน ม่วนอยู่ได้วงนี่ แต่ว่า โอ้ย ฝนมาเฮ็ดจังซี่ บ่รอดเลย ฝนมาแล้ว เบิดเลย กำลังว่าม่วน แตกโคบโลดพี่น้องเอ้ย บาดนี้ เอ้า ฝนลงเม็ดแล้ว เออ ผู้เดียว มาเบิ่งหมอลำเรื่องมันเนี่ย หมอลำม่วนฝนตกบ่ ธรรมดาแนวมันตัว แนวมันเลยเว้ย เมื่อแรกกำลัง เออ กำลังลงตีนลงหยัง กำลังหยอกๆ เนาะ ธรรมดา เห็ดฝนลงแล้ว กำลังม่วน ยกเจ้า เพิ่นลำบ่จบก็ให้เพิ่นลำกลางเว็นเด้อ มื้ออื่นจะมาเบิ่งใหม่ เออ จังว่าใหม่ มื้ออื่นจังมาฟังใหม่เด้อ กลางเว็น กลางเว็น กลางคืนมันจบแล้วเนาะนี่ อู้ กำลังม่วนวะ อู้ เบิดเลย ยังบ่ได้ฮู้เรื่องราวหยังซ้ำ แต่โคบหนีเบิดแล้วพี่น้องเอ้ย หนีเบิดแล้ว คนหลายอีหลีเด้ ขนาดว่าฝนสิตกเขาเจ้ายังอยู่เบิ่ง ฝนย้อยบาดนี้ หอบหนีกันดึกกระถึก วงดนตรีก็เก็บแล้ว มันมา แม่ใหญ่สอนก็หอบสาดแล่นแล้ว หอบสาดแล่นแล้ว อ๋อ คนหลายอีหลี แตกโคบ แตกโคบ บาดนี้ ฝนลงเม็ดละ หอบสาดเมือสนั่นเลย แต่โคบๆ เมือพี่น้อง ขึ้นศาลาวัดพุ้นละ ฝนเฮ็ดเสร็จแล้วพี่น้องเอ้ย แต่ว่าบ่แฮงดอก พอแต่ส่ำนี้ล่ะ แต่โคบๆ เมือบ่ล่ะ หอบสาดแล่น เป็นได๋ๆ เนาะ หอบสาดเมือแล้ว กำลังม่วน หลบซะก่อน เออ หลบซะก่อน บ่ยอมถอยเลยเนาะ กำลังม่วน กำลังว่าม่วนอยู่ พอคือเป็นจังซี่ คืนนี้นะเป็นตาตก หอบนี้ พักผ่อนซะก่อน หมอลำเรื่องมันก็เก็บเครื่อง ปกเครื่องเสียง เอาว่า ฮบเครื่องฮบของแล้วเด้อพี่น้องเอ้ย พวกหมอลำกันปกฮ้านปกอิหยังแล้วบาดนี้ มีการหอบเครื่องแล่นก็มีพี่น้องเอ้ย ฝนมาเด้ จั่งใด๋ฝนตกไล่บ่วันนี้ หอบเครื่องเมือแหละ เมือบ่หรือใด ๆ ยังว่าไปพัง กำลังม่วนเนาะ กำลังม่วน กำลังม่วน เสียดาย เสียดายอีหลีเนาะ กำลังม่วน เสียดายอีหลียังวะ เมือแล้วพี่น้อง เมือแล้ว เมือแล้ว ผู้ยืนเบิ่งก็ยังเบิ่งอยู่เด้บัด เพิ่นสิว่าจั่งใด๋ เพิ่นยังสิเสพบ่ คันฝนหยุดหรือจั่งใด๋ แต่ว่าวงนี้ม่วนพี่น้อง ขนาดว่าฝนสิมาเขาเจ้ายังสู้ สู้จนฝนลงเม็ด ยังได้ว่าพากันหนี หนีก็บางคนก็ยังสิไปหลบซะก่อนว่าซั่น ไปหลบฝนซะก่อนว่าซั่น ปาดโธ่ บ่ยอมเมือ มีคนบ่ยอมเมืออีกพี่น้องเอ้ย ไข้ฝนเซาจั่งเสพใหม่เพิ่นว่า เอ้า เอา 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 ประท้วง บ่พอส่ำนี้แหละ ฝนมันบ่ตกแฮง ก็ยังว่าโชคดีอยู่ที่ว่าฝนนั่นมันค่อยมาเด้ คันมันมาบาดเดียวน่ะ โอ้ย บ่อยากคิดสภาพ เอาวงดนตรีมันก็หาบ่องหลบฝนตอนนี้ เขาหาหลบฝนหลบหยังแล้ว อ้าว มาประท้วงหมอลำ เพิ่นก็เก็บของ เพราะว่าของเพิ่นก็มันแพงเนาะ แต่ตู้ก็หน่วยเท่าใดหมื่น เครื่องเสียงอีก ปัญหาหลักๆ ก็คือย้านไฟช็อตนั่นแหละ เพราะว่าฝนตกมันอันตรายเด้ไฟ เพิ่นก็เก็บเครื่องเพื่อความปลอดภัยเนาะ ขอบคุณหลายๆ ที่เข้ามารับชมพี่น้องเอ้ย มื้อนี้ได้เบิ่งคนแตกวุ่นนี้เลย จั่งใด๋อะ บ่าวหมีก็ยังบ่ยอมเมือ ยังยืนเบิ่งอยู่ คนหลายอยู่แต่ว่าแตกวุ่น ขอโทษ มันน้อยเดียวหนึ่งนะ คนน้อยเดียว มื้ออื่นฝนตก พรุ่งนี้ เฮ้ย น้ำแข็งเดินฝน เต็ม ล่าสุดก็คือสิได้ปิดนั่นแหละ คันว่าเขาบ่ลำก็มื้ออื่นเช้าก็ลำใหม่ ให้เขาเปิดครับ เพราะว่าเขาตั้งใหญ่น่ะโดนได้แต่ละปีนะ บางปี ยากหลายก็เปลี่ยนเป็นลำซิ่ง บ่ต้องให้ลำเรื่องเนาะ ยาวกลางเว็นโลด เองมาแล้วเฮ้ย เสร็จหนาเรียบร้อย ร้อย เสร็จหนาเรียบร้อย โอ้ย ยังว่า ก็สิว่าไหว้ปะนะ บ่ไหว้เด้อ สิบอก ลอกขาดเรียบร้อย ลำกลางเว็นเอา ลำกลางเว็นเลย เฮ้ย คนมาเบิ่งบั้งไฟกับมานั่งฟังลำเนาะ กะม่วน หลบก่อน ฟังฝน ฟังฝน หลบรถเขาเจ้ายาม กำลังกะม่วน กำลังกะม่วน ฝนตกแฮงเติบเด้ แฮง ก็บ่ได้เบิ่งว่าซุมนี้ว่านั่งถ่าจะถ่าคนเซา มันเซาเขาก็บ่เล่นแล้ว สองสามคนเนาะ ไป เก่ง ฟังหมอลำอยู่หอแจ้งนี่ยังหลายเด้อพี่น้อง บ่ได้น้อยๆ เด้อ มึงถ่าฟังเลยนะ หมอลำ คนถ่าฟังก็ยังหลายอยู่ แต่ว่าฝนมาไล่ ฟังเบิ่งเขาสิลำอีกบ่หรือจั่งใด แต่คันพายุวิดไปเขาเจ้าอาจจะลำอีก ยังหลายได้อยู่ศาลานี่ก็ยังบักหลายๆ คนนะ คันฝนหยุดเขาเจ้าก็ลำต่ออยู่แล้วเบิ่ง ยังหลายคนอยู่นี่ มึงคือไวขนาดเนาะ คือสิได้แล่นก่อนหมู่แล้วได้จะได้นั่งอยู่โอ่ง คนยังหลายเลย เขาเจ้าอาจจะลำอยู่ดอก ฝนวิดไปนี่เขาเจ้าก็ลำแล้วเนาะ ขอบคุณหลายๆ ที่เข้ามารับชมพี่น้องเอ้ย พ้อกันใหม่ ที่ว่ารอติดตามเบิ่งว่าเขาจะลำบ่ พู้นแหละ ไปฟังเสียงพู้นแหละ คนยังหลายอยู่เด้